백두산 천지가인 들쭉열매 아름답고 이랬잖아요 들쭉열매를 뭘 말하는 거냐면 철쭉가의 화력관목을 말하는 거예요 들쭉열매를 그리고 여기 기화이초는 기한 꽃과 이상한 풀을 말하는 거예요 기한 꽃과 이상한 풀을 평소 자식 끊어서 할게요 하니 하니 돌지는 못하리라 하니 하니 돌지는 못하리라 하니 하니 돌지는 못하리라 하니 하니 돌지는 못하리라 백두산 천지가인 시작 백두산 천지가인 백두산 천지가인 시작 백두산 천지가인 글쭉열매 아름답고 시작 글쭉열매 아름답고 글쭉열매 아름답고 굽이 치는 악록강행 시작 굽이 치는 악록강행 굽이 치는 악록강행 시작 굽이 치는 악록강행 뱀목 또 한평이로다 뱃목 또한 경이로다 경이로다 이렇게 한 번 더 들어보세요 뱃목 또한 경이로다 뱃목 또한 경이로다 그렇죠 금강산 피로 봉행 시작 금강산 피로 봉행 시작 금강산 피로 봉행 시작 금강산 사로다 산 니은 받침이 끝에 가서 붙어야 돼요 항상 소리 할 때는 금강산 이렇게 닦아나서 쓰지만 소리 할 때는 그 밑에 받침이 저 끝에 종상에 와서 붙어야 돼요 금강산 이렇게 되죠 비로 봉행 이렇게 보기 다시 시작 금강산 피로 봉행 기왕이 저 피어 있고 기왕이 저 피어 있고 기왕이 저 피어 있고 해군감 총석정행 시작 해군감 총석정행 시작 해군감 총석정행 한 번 더 시작 해군감 총석정행 해군감 총석정행 넘칠게는 파도위에 여기까지 시작 해군감 총석정행 넘칠게는 파도위에 해군감 총석정행 넘칠게는 파도위에 파도에서 파도가 진짜 치는것처럼 파도위에 넘칠게는 시작 넘칠게는 파도위에 넘칠게는 이렇게 가죠 넘칠게는 파도위에 시작 넘칠게는 파도위에 그쵸 팩조 쌍 쌍 흥겨운다 시작 팩조 쌍 쌍 흥겨운다 흥겨운다 이것 뭐에요 팩조 쌍 쌍 흥겨운다 흥겨운다 시작 백조 쌍쌍 흥겨운다 흥겨운다 요거 하고 흥겨운다 이렇게 약간 달라요 그죠? 백조 쌍쌍 흥겨운다 이렇게 시작 백조 쌍쌍 흥겨운다 흥겨 거기 올라가지 말고 흥겨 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 똑같은 느낌 흥겨운다 이렇게 흥겨운다 흥겨운다 한번 더 시작 흥겨운다 백조 쌍쌍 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 흥겨운다 이게 이제 차올렸으면 떨어지는 부분이 있어야죠 배를 타고 너를 쳐 이렇게 시작 배를 타고 너를 쳐 너를 쳐 시작 너를 쳐 예 잘하셨어요 한 번 더 시작 너를 쳐 대 자연 좋은 풍경 시작 대 자연 좋은 풍경 한 번 더 시작 대 자연 좋은 풍경 마음대로 즐겨볼까 딱 따라 들여서 시작 마음대로 즐겨볼까 한 번 더 시작 마음대로 즐겨볼까 그렇죠 얼씨구나 좋구나 지화자 좋아 아니 놀지는 못하니라 얼씨구나 좋구나 지화자 좋네 아니 놀지는 못하니라 여기는 이제 얼씨구나 지화자 이렇게 되어 있는데 얼씨구나 좋구나 지화자 좋아 이런 식으로 하시면 돼요 얼씨구나 시작 얼씨구나 좋구나 지화자 좋아 아니 놀지는 못하니라 그렇죠 다시 내릴게요 아니 아니 놀지는 못하니라 많이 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 놀지는 못하니라 두산 천지나에 둘 중 열매 아름다운 구비치는 압노강에 또한 경이로 나역할 때 백두산 천지가에 글쭉 열매 아름답고 구비치는 압노강에 또한 경이로 나역할 때 금강산 피로봉에 비가 잊어 피어 있고 해군강 총석정리 넘칠 대문 파도 위에 두 쌍쌍 옮겨진다다 금강산 피로봉에 기왕 이쪽 피어 있고 해군강 총석정리 도시대는 바로 오후에 백조삼삼 여군단은 금강산 피로봉에 비가 잊어 피어 있고 해군강 총석정리 넘칠 대문 파도 위에 백조삼삼 백조삼삼 흥겨진다다 금강산 피로봉에 흥겨진다 백조삼삼 예 백조삼삼 흥겨운다 백조 쌍쌍 흥겨운다 해군강의 총석점이 정자로 말하는 거라고 했죠? 백조 쌍쌍 흥겨운다 백조 쌍쌍 흥겨운다 백조 쌍쌍 흥겨운다 해를 타고 너를 전해 자연 더운 풍경 해로 즐겨 울라자 해를 타고 너를 전해 자연 좋은 풍경 해로 즐겨 울라 백조 쌍쌍 흥겨운다 완전 편곡을 해 제가 하는 거는 하나 이렇게 탁 이렇게 올렸다가 딱 담아뜨렸다가 그래서 더 밋밋하질 않고 못이 있죠 배를 이렇게 올렸어요 마지막에 이렇게 탁 닫아뜨려서 해잖아요 배를 타고 너를 전해 자연 좋은 풍경 하이테로 즐겨 울라 이렇게 배를 다시 한번 시작 배를 타고 너를 전해 자연 좋은 풍경 하이테로 즐겨 울라 웃음 웃음 조금 이따 해도 안 돼 그 다음에 얼씨구나 이런 후렴은 정해져 있는 걸 아니 본인이 익숙해져 있는 거 안 고쳐진다면 그걸로 해도 얼씨구나 이렇게 해도 상관은 없어요 얼씨구나 이래도 되고 후렴은 자기가 좋아하는 걸 쓰면 돼요 마음으로 질교가 내려서 했잖아요 얼씨구나 좋구나 질과자 좋아 아닌 이렇게 해도 돼요 아닌 이렇게 해도 상관없고 네 그건 그렇게 돼 있어요 자 그러면 참사부터 연결해서 해볼게요 아니 시작 아니 날이 놀지는 못하니라 백두산 천지일가에 글쩍열매에 아름답고 구미지는 압노강에 맹목도 한 경이로다 금강산 피로공에 이와 이처 피어 있고 해군감 총석정에 넘칠되는 학부위에 백조상 삼겨둔다 해를 타고 너를 져 내 자연 좋은 풍경 다음 대로 즐겨볼까 얼씽구나 적군하지 말아 좋아 아기 돌지는 못하니라 아기 돌지는 못하니 아기 돌지 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정